기침 멈추는 방법 60초 해결책. 밤마다 멈추지 않는 기침. 정말 고통스럽죠? 첫 번째 해결책은 따뜻한 음료, 꿀을 넣은 따뜻한 차는 목을 진정시키고 기침을 완화해줍니다. 두 번째는 가습기 사용. 건조한 공기는 기침을 악화시킵니다. 가습기로 실내 습도를 유지해보세요. 세 번째, 심호흡과 이완. 긴장이 기침을 더 악화시킬 수 있어요. 깊은 호흡으로 몸을 이완시켜보세요. 진해제도 도움이 될 수 있습니다. 하지만 장기 사용은 피하고 꼭 전문가의 상담을 받으세요. 이 방법들로 기침을 완화해보세요. 잠 못 이루는 밤은 이제 그만. 사랑하는 사람들에게 널리 공유해주세요. 더 많은 건강 꿀팁을 원한다면 좋아요와 구독 눌러주세요.